హాయ్ ఫ్రెండ్స్, అందరికీ నమస్తే. ఇవన్నీ ఆప్షన్ ఉన్న వెహికల్స్. ఈ వీడియోలో అయితే కాంక్రీట్ మిక్స్చర్లో వచ్చినాయి. 2019 మోడల్ అశోక్ లైలాండ్ 2518 6x4 కాంక్రీట్ మిక్స్చర్ ట్రక్. ట్యాక్స్ అప్ టు డేట్ ఉంది. ఆర్టీఏ ఫార్మ్స్ వెహికల్, ఇబ్రహీంపట్నం ఆర్టీఏ, ప్రైస్ 16 లక్షలు, 16 lakhs. నెక్స్ట్ లాట్ నెంబర్ 211 2012 మోడల్ టాటా ఎల్పీకే 2518 6x4 కాంక్రీట్ మిక్స్చర్. ట్యాక్స్ అప్ టు డేట్ ఉంది. ఆర్టీఏ ఫార్మ్స్ వెహికల్, ప్రైస్ 7,50,000 7,50,000 2012 మోడల్. నెక్స్ట్ ఒక్కటే ఉంది జేసీబీ అయితే. ఈసారి చాలా వరకు రాలేదు. లాట్ నెంబర్ 212 2019 మోడల్ టాటా ఇటాచీ. ట్యాక్స్ అయితే అప్ టు డేట్ ఉంది. ఒరిజినల్ ఆర్స్ ఉంది. ఆర్టీ హైదరాబాద్ సెంట్రల్ ఆర్టీఏ, ప్రైస్ 11 లక్షలు, 11 lakhs 2019 మోడల్ విత్ ఒరిజినల్ ఆర్సీ కూడా ఉంది. డాక్యుమెంట్ వైజ్ ప్రాబ్లం ఏం లేదు. వీటికి సంబంధించిన ఫుల్ వీడియోస్ యూట్యూబ్ ఛానల్ ఉన్నాయి చూడండి. థ్యాంక్ యూ ఫర్